ขอย่อมือ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุ๊ดเวลา ตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นศรัทธาญาติโยมต้านสาธุชน ในวันปุ๊ดตี้ 25 เดือนกันยายน พุทธศักราช 2567 วันนี้ก็มาเป๋นวันปุ๊ด แถมวันนึ่งก็เป๋นวันธรรมสวนะ เป๋นวันพระวันศีล เดือน 12 แฮม 8 ค่ำ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย บางพ่องก็ตื่นมา ได้เปิดเครื่องวิทยุสดับรับฟัง รายก๋านมรดกธรรมปื๊นบ้านล้านนา ตลอดเถิงศรัทธาญาติโยมครูบาอาจ๋ารย์ ตี้ได้สดับรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ถ่ายทอดเสียงในระบบอินเทอร์เน็ตก็ดี ก็สามารถรับฟังกั๋นได้ในหลายตี้หลายตาง ในเมื่อเจ๊าวันนี้ก็ตื่นมาพร้อมด้วยสายฝนเนาะ ตั้งแต่ตะวาเมื่อแลงแล้วนะ ตื่นขึ้นมาก็ยังตกอยู่ สถานก๋ารณ์ต๋อนนี้ก็ฝั่งน้ำปิงเนี่ย โอ้ หันใจ๋เนาะ ศรัทธาญาติโยม น้ำมาเร็ว น้ำมาเร็วกว่าก๋านคาดก๋ารณ์ เพราะว่าน้ำปิงตางเหนือนี่นัก ล้นฝั่งออกท่วมหลายพื้นตี้ ก็ทำหื้อศรัทธาญาติโยมตี้อยู่ตางฝั่งปิง ฝั่งน้ำปิง ตี้อยู่ใก้น้ำปิงก็ ต๋อนนี้ก็น้ำก็ล้นตลิ่งมา ท่วมบ้านท่วมจองกั๋น ใผบ้านต่ำก็ท่วมบ้าน แต่ว่าบ้านสูงแต๊ก็บ่ปอมีปัญหาเต้าใด ก็ตะวานี่ก็ ตะวาเมื่อแลงนี่น้ำออกฝั่งมาเนาะ มาท่วมศรัทธาบ้านศรัทธาญาติโยม ตั้งแต่เจียงใหม่ขึ้นมาจ๋นเถิง โอ้ สุดสายอะเนาะ ใผอยู่ใก้น้ำปิงก็น้ำตึงล้นตลิ่งมา แล้วก็ซ้ำมีฝนตกซ้ำมาแถม โอ้ น้ำก็ถ้าจะขึ้นอยู่วันนี้นะ น้ำนี่ก็จะขึ้นอยู่ เอาละ ศรัทธาญาติโยม เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋น อ้าว ต่อไปก่อนตี้เฮาจะได้เข้าสู่ก๋านเตสน์น้ำเตสน์ธรรม เฮาก็ได้มาไหว้พระมาย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ไหว้พระย้อมจิตย้อมใจ๋กั๋นก่อน ขอเปิ้งปะอาศัยเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะ เป๋นตี้ปึ้ง ตี้ระลึก ตี้นึกเถิงในจิตในใจ๋เฮา เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตถัง จัตตาริ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแรงแรงปราบฝูงมาร ผีสางพรายเผตตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้างแตกตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาทันพระปุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผูกข้าแต๊ดินหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จังฮ้ายคายคะจังงา สับดินป๊นน้ำนาตี้ลงพัดพาย ขอจั้งพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า มีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอาบแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน ก๋านว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ามหน้าก้ามหลังยังต๋นตั๋วแห่งผู้ข้าในคืนนี้ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยแล้วเนาะ ย้อมจิตย้อมใจ๋ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายเป๋นตี้เรียบร้อย เปื้อตี้จะได้เป๋นดั่งภาชนะรองฮับเอาพระสัทธรรมเตสนา แห่งองค์สรีสัพพัญญูพระพุทธเจ้า วันนี้ก็ได้น้อมนำเอาพระธรรมเตสนาต่อจากปุธก่อนๆ เน่อ ศรัทธาญาติโยม ศรีวิชัยราชกุมาร วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม ผูกถ้วนตี้ 22 เน่อ ศรัทธาญาติโยม ผูกถ้วนตี้ 22 เหลือแถมสามผูก ก็จะปริปูรณังจบละนา ต๋อนนี้ก็ดำเนินความมาตี้ผูกตี้ 22 แถมสามผูกก็จะครบ 25 ธรรมเรื่องศรีวิชัยนี้ก็จะได้จบแล้ว เอาละเนาะ ศรัทธาญาติโยม บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 22 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ เตโย ธะมะหะ พะละมะหะ เตจะ อะติสุระ อะปะรา ยะนันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า สัพเพ เตโยธา อันว่าโยธาหลายสองหมู่ ตังบ่กั๋วต๋าย ก๋ำลังหลาย เก๊ากาด ฤทธิอาจ จุคนคน บ่ฮู้กลไปก๋าน บ่สะต้านประณี ต่างฮู้ดีจบจอด ฮู้แจ้งรอดเจิงหลาย โยธาหลายสองหมู่ ต่างผาบสู้แต่งฟัน แต่ยามวันเมื่อเจ๊า ทาลาบต่อเต้ายามแลง ขุนใจ๋แข็งกำพระราช กิจจังอาจไปสานตั๋ว เจียงคานสูงใหญ่ พดมารอดก้อยเร็วไว แล่นเข้าไปตี้ไกลฟัน อามาตย์ใหญ่สันใจ๋ ดาบคมใสกากาด บ่ต้องบาดกายา ขุนตังต๋ามบ่จะยก ดาบกล้าดาบฟัน ต่างเร็วปอนต่างกู้ ต่างฉลาดฮู้เจิงหลาย คบเมินหลายบ่ผ่อน ความพละอ่อนเหลือหลาย ขุนสันใจ๋แต่งบ่จ้า สามความหน้าวำวาย โยธาหลายจุผู้ หันหัวหมู่มรณา ก็เววาสะต้านแล่นไปก้านสะสน พ่องถอยหนรีบฮ้าวเข้าสู่ดาวปุรี พ่องแล่นหนีลี้ซ่อนไปอยู่บ่อนแดนไกล ส่วนสันใจ๋อามาตย์ผู้ฉลาดต่างต๋าม ก็นำโยธามวลหมู่เข้าไปสู่ภายใน ยับเจ้าหอใจ๋ยศใหญ่ คือต้าวไท้ปาราณสี ตังเสนาบดี น้อยใหญ่มีพร้อมไขว้นำหน้า แล้วนำมาถวายต้าวตน ปราบดาวศรีวิราชนครแลนา สุราชา ส่วนพญาศรีวิราชเจ้า ปราสาทศรีวิราชราชธานี ปีติมีบ่น้อย ย้อนสมใฝ่คอยคะนิงหมาย ตกรางวัลหลายพร้อมไขว้ แก่คนน้อยใหญ่คนใน ตังสันใจ๋อามาตย์ บอกหื้อขาดคนใด แล้วจะไขบอกเล่าแก่ขุนเก๊าเสนา ตังโยธาหนุ่มเฒ่าอันอยู่เฝ้ากองต๋า ว่าเขากิตตนาเกิดไหว้สมใจ๋ใฝ่จุอันอัน คือได้เจ้าหอดจานหนุ่มเนามาแวดเฝ้าเป๋นปริวาร เต้าผู้บานน้อยใหญ่เข้าผับได้ไขว่ปัดธรรมภิริ ปนเมนักโสดนับล้านโกฏิอสงไขย ควรยกไปลบผาบเก้าเต้าหยาบมิถิลา เอกราชาธิดานอนถอยคืนมาไหว้ดังไม้ต้านตังหลาย มวลหมู่จงเกิดฮู้คะเนิงในเยียะสันใด จักได้สมใจ๋ใฝ่กิตตนา จุ่งใค่จากล่าวเจ หื้อแจ้งตี้ต๋ามมีเสนาบดี ผู้เฒ่าอามาตย์เก๊าตังต๋าขุนโยธาน้อยใหญ่ ก็น้อมไหว้ทูลสารว่า ข้าแต่พระผู้บานยศยาวต๋น ผาบดาวปัตตภี ลี้ปนมีโกฏิล้านบอกฮู้ญาณสงครามเข้าสนามต่างดาวหลายเขต เต้าอาณามีพญาใหญ่น้อย นับอาจร้อยเป๋นปริวาร ควรเต้าผู้บานอย่าจะยกพวกกโยธา รีบไกกาไปผาบเก๋ณฑ์ขนาพระเว เตปุรีเมืองใหญ่แห่งเต้าถ้อยมิถิลา กำเขาจากล่าวอู้พ่องป่อยหูและหันมาใค่ปันกล่าวอ้างว่าเมืองนั้นกว้างนำนา มีโยธาห้าวหาญจบฉลาดเจิงหลายเวทมนตร์หลายวิเศษ จบแจ้งเปตหลายแสง มีก๋ำแปงหลายจั๊นตังกอบมันนำนา เต้าว่าโยธาหนุ่มเนาเขานี้เล่า มีหลายจ๊างปางไปอันหมื่น บ่เกยตื่นสงครามมาตั๋วงาม ก๊าแกว่นอาจเต้นแล่นเร็วไว เสนาน้อยเขาหาตังสีนาฏปืนยากะนานาหลายแล เตี้ยงผาแป๊ดังใจ๋ควรเร็วไวอย่าจ๊า ยกไปต่อต้าสะปันเจ้าหอจันทร์ศรีวิราช ฟังโอกาสตูนสา ก็หื้อเสนายศใหญ่อันใส่ไว้ต่างต๋น เรียกเลปนมวลหมู่มาพร้อมอยู่เร็วไวกั๋น เสนาในน้อยใหญ่มาพร้อมไขว้บัวละมวล กาละควรมารอด เต้าเจ้ายอดศรีวิราชา มีพญาใหญ่น้อยนับอ่านร้อยเป๋นปริวาร ตังโยธาหารนักโสดหลายตื้อโกฏิกัณณา หื้อขุนตังต๋าผู้ฉลาด คือสัญชัยอามาตย์นำตางจากเมืองขวาง รีบเข้าเข้าสู่ดาวดงไพร ลี้ปนหลายจะจืด ฝุ่นฟุ้งมืดบางบน จุ่มลี้ปนโอกองสนั่นกองดินดาน จ๊างไปสานกองแสนมาเต้นแล่นเป๋นสาย โลดเกวียนหลายยายาเสียงละลาดเนืองนัน ลัดดงตันเตือนทอง เปื้อไปสู่ห้องมิถิลา กันต๋าวันดาตกตอดจิกยังแป๋งปาง ก๋างดงขวางป่าเศร้า กั๋นลุงเจ้ายามงาย ก็ผ่านภายด่านป่าเมินเนิ่นจ๊าหลายวัน จึ่งปากั๋นไปรอดเมืองแก้วยอดมิถิลา จุมโยธาหมู่ใหญ่แวดเวียงไว้จุปาย เจตยานหมายเกิดรอด บ่มีตางสอด พายพรานเขาประก๋านหกห้อง สนั่นก้องแดนไก๋ ต่างอดใจ๋อยู่ถ้า เปื้อหื้อเจ้าฟ้าศรีวิราชา กับขุนต่างต๋าผู้ฉลาด คือสัญชัยอามาตย์ปงปอน หื้อเข้ามั่นคบผาบเกณฑ์ขนาบ เอาเมืองและนาโสโพธิสัตว์โต ส่วนหน่อโพธิสัตว์ต๋นองค์อาจ คือต๊าวศรีวิชัยราชบุญมี ฮู้ข่าวดีบ่ผ่อนตั้งแต่ก่อนเมินมา ย้อนขุนต่างต๋าผู้ฉลาด คือสัญชัยอามาตย์ใจ๋งานส่งลายสารบอกกล่าวมา ลอดต๊าวเป๋นนิรันดร์หน่อขุนท่านหนุ่มหน้า ก๋านฮู้เก๊าขีญา ก็คือปาจาไพร่ไตตังตี้ไก๋และไก๋ รีบเร็วไวบ่จ๊านำจ๊างม้างัวควาย ข้าวเปือกหลายเป็ดไก่ตังเครื่องใจ๊นานา ลากขนมามวลหมู่สุมกั๋นอยู่ในเมือง คือโยธาเรืองอาจกล้า อาจต่อต้าศึกหาญ มีราชาองค์ก๋านเป่าฮ้องไปไขว่ห้องราชธานี ว่าเจ้าปุรีน้อยใหญ่ใผอย่าได้หมองผาน หื้อกระตำก๋านบ่ผ่อนตั้งแต่ก่อนเดิมมา มาหอนละศพนานาหลายหลาย สิ่งตุริยะดลเท ยิ่งหลายอันจุ่งประก๋านม่วนเล่น อย่าได้เว้นวางลา อย่าเววาสะต้าน อย่าพานยานกั๋วต๋าย แม่นศึกหลายแวดไก๋เข้ามา บ่ได้ดีเลย์ เจ้ามุนีสั่งแล้วก็เรียกอามาตย์แก้วต่างต๋า คือพระเตวเสนาผู้ฉลาด นันทเสนาอาจใจ๋ใฝ่เข้ามาไว รีบฮ้าวแล้วต้านกล่าวปันหมาย หื้อสองสหายยศใหญ่ดาไพร่ไต้โยธา เปื้อฮักษาเมืองกว้าง บอกหื้อศึกม้างเพทา สองเสนาน้อมไหว้ ขามหาบใจ๊โจพระก๋านดาคนหาญมวลหมู่พร้อมหน้าอยู่ต๋ามกำ ส่วนเจ้าหอคำอาทิตย์สว่างสราชเจ้าผาสาทคำคา ราชาปิตาต๋นป้อแห่งเจ้าหน่อโพธิญาณ หันศึกหาญอาจกล้าจากต่างหน้ามาจูเล็ง ผ่อดูหลายแลนับบ่แป้เหลือต๋า ไหลหลั่งมาจะใจ๋แวดเวียงวาย จุปายเยี่ยวยิงใจ๋ไพร่ฟ้า ตังพวกข้าโยธาจักเครื่องกาต๋ามกอย ตุ๊กจ่องห้อยหล่นลาน จึงจะถามต้านต่อเซิ่งเจ้าหน่อบุญนา ว่าเมืองใดจะใจ๋หยาบยกมาผาบเมืองเฮา จุมหมู่เขานักโสดนับตื้อโกดเป๋นหมาย จ้างปังไปอันหมื่นมาละลื่นเป๋นแสนคน เต๋มแดนจุกห้องต่างโหกฮ้องเนืองนัน เตี้ยงเร็วปานรีบฮ้าว เข้าผาบดาวเอาเมืองโยธาเรืองใหญ่น้อย เตี้ยงกาดก้อยเมืองมอญ โขงนครกว้างใหญ่ เตี้ยงลุกไหม้เป๋นไฟ ขอใส่ใจ๋ลูกเต้า จงกึ๊ดเล่าพิจารณา คือศึกปาลาไปก๋านปี๋นี้ ปอกบ้านเมืองมันหน่อขุนทันบุญใหญ่ จึงน้อมไหว้ทูลสา ไขกิริยาบอกเล่าแก่ป้อเจ้าต๋ามมีแล้ว ไขว่าตี้ต้านต่อ ขอเจ้าป้อบุญนา ตังมารดาแม่เจ้า อย่าหม่นเศร้าเคืองใจ๋ เสิกแดนก๋ายตางหน้าแม่นอากรา คึกหาญมีประมาณล้านโกฏ เตี้ยงย่อมก๊านเมืองเขา จักหื้อเขาน้อมไหว้ พร้อมเสียงไขว้จุอันอั้นหนอ ต้านสามปนกล่าวแล้วก็กาดแก้วผายผาน รีบเร็วปันคืนสู่ยังตี้อยู่ ขอคำและแน่ตี้นี้ จักวรรณนาจะเล่าเถิงหนอ พระเจ้าบุญมีได้จ๊างดี เอกอ้างเป๋นพญาจ๊างตังหลาย จ๊างปางปายน้อยใหญ่ ก๋านว่าได้เล็งหัน ย่อมปากั๋นหดย่อ บ่อาจต่อผจญ มีตั๋วต๋นไหวหวั่น บ่ตั้งมั่นกั๋วต๋าย แม้นมีหลายโกฏิล้าน ย่อมสะต้านย่อมยม จ๊างอุดมนั้นไส้ เจ้าหน่อไท้บุญนา หากได้มาบ่จ๊ายามเป๋นเจ้าฟ้าเสวยศรี ผาปุรีพงใหม่นับอันได้เดือนปาย มีญิงจายน้อยอ่อนเป๋นกู้ซ้อน ผัวเมียแป๋งเกินเยียนอยู่สร้าง ในเมืองกว้างปาราณสี เป๋นตุ๊กขีหลายหลาก ยามเจ้าพระไก่กา เข้าดงนาก้อมกวย ข้าหยวกกวยปี๋ตอง กับข้าของในป่า มีพร้อมหน้านานา แล้วนำมาขายกาด บ่ได้ขาดวันใด ยังมีวันนึ่งไส้ สองขี้ไล่ผัวเมีย ละเงินเยียตี้อยู่ เข้าไปสู่ดงตัน ดังตังวันเมื่อก่อน บุญดันบ่อนดงไพร เสาะสอดไปจะใจ๋ลอดดอยใหญ่ ผาจันทร์ก๋างดงตันป่ากว้าง ก็ไปหันใส่จ๊างกวนอาม ขนขาวงามสะพรั่งตั๋ว ดังน้ำคั่งโทธา มีลักษณะผาเสริฐงามล้ำเลิศเจียงคาน ผัวเมียผานขี้ไร้บ่ก่อนได้เกยหัน อัศจรรย์บ่น้อยต่างกล่าวถ้อยปรึกษา ว่าจ๊างตั๋วนี้นา ดูหลากเจ้าหมู่ขากนี้ขาย ตั๋วเดียวดายตั้งอยู่ บ่มีกู้ผายพัน สอดดงตันป่ากว้าง เตี้ยงเป๋นเจ้าจ๊างมงคล บุญกุศลแต๊ลาว หื้อเขาได้มาขานควรเร็วปัน อย่าจ๊านำออกจากป่าดงไพร เปื้อนำไปถวายเต้าต๋นผาบดาวปาราณสี ก๋านเป๋นจ๊างดีผาเสริฐ ลักษณะเลิศเหลือหลาย เต้าบุญผายยศใหญ่ เตี้ยงจักใส่ตกปัน ยังรางวัลหลายแหล่ ปันยื่นแก่เฮาลา คือเงินคำขาบาทไต ตังเครื่องใจ๊ครัวใบ ตังคนในข้าข้อยมีบ่น้อย นำหน้าสองเฮาลา นี้เล่าเตี้ยงมังเต้าเจยบาน ผัวเมียผานตังกู้ ข้าพร่ำฮู้จอมกั๋น ก็เร็วปันดันป่าไป ต่อหน้าไปศาลไขกำหวาน กล่าวอ้างว่าดูรา พญาจ๊างมงคลเจ้าอยู่ภายซ้นท้องเถื่อน บ่มีเปื้อนเดียวดาย ควรผ่านผายเตียวตองไปสู่ของราชธานี กำเจ้าปุรียศใหญ่ คืนลือไขว้แดนไกล เขาเข็ญใจ๋กั๋นอยาก ตุ๊กข์ลำบากอนาถา ขอคุณนาจ้วยข้าออกจากป่า ตวยไปกั๋นเจ้าขอใจ๋ หันแล้วเตี้ยงใจ๋ผ่องแผ้วยินดี เงินคำมีหลายแหล่ เต้าเตี้ยงแผ่ตกปัน เป๋นรางวัลผู้ข้า ตังเครื่องอลังก๋าน เครื่องครัวครันหลายหลาก คือป๊นจากอนาถา ขอพญาเจ้าจ๊างกึ๊ดใฝ่อ้างผาเน จากดงลีแดนป่าไปจอมตุกขา สัพพันจ๊างดงตันตั๋วผาเสริฐ ลักษณะเลิศเจียงคาน ฟังกำหวานต่อถ้อยใจ๋ใฝ่คอยคุณนา ก็ไก๋กาบ่จะบุญดันป่าตวยไป สองเข็ญใจ๋อยากใคร่คะนิงไขว้เป๋นหมาย ว่าจักนำจ๊างไปตั๋ววิเศษไปสู่เขตปาราณสี ถวายเจ้าปุรียศยาวอันผาบดาวเมืองตน ลวดลงหนเถื่อนทอง ไปหลอดห้องเมนเถราจุมโยธาน้อยใหญ่มาแวดไกล จูไปจิ่งกฎหมายกู้ได้ว่าบ่ใจ้เมืองตน ก้อยถอยหนปิ๊กปอก กึ๊ดบ่ออกตางไป จิ่งตัดใจ๋รีบฮ้าวขึ้นสู่ดาว คงกันอภิวันน้อมไหว้เซิ่งต้าวไท้หน่อโพธิญาณ ขาบทูลสารบอกเล่าตั้งแต่เก๊าเถิงปาย แล้วถวายจ๊างปายวิเศษ มาจากเขตดงดอน คือต้าวภูธรยศใหญ่ ขับเอาไว้ต๋ามธรรมเจ้าขอคำธิราช ก็คืออามาตย์ต่างต๋าม ตังเสนายศใหญ่พิจารณาไขว้ต๋ามลาย เขาก็ถวายกรมเกล้าว่า ข้าแต่ต้าวเจ้าภูธร อันว่าจ๊างดงดอนนี้ไส้ เป๋นเจื้อจ๊างใหญ่ปายสารตั๋วเจียงคาน เอกอ้างเป๋นพญาจ๊างเด่นเล จุมจ๊างมีล้านโกฏ ย่อมปายก้านถอยคน เป๋นจ๊างมงคลกุณใหญ่มาก้ำต้าวไท้ผู้บาน ก๋านสมภารบ่กว้างก็บ่ลาง จักหันเจ้าขอดจันทิราช เตจะอาจเหลือคน บุญกุศลมากกว้าง จึงมีจ๊างปายสารตั๋วเจียงคาน เลิศแล้วมาสู่คงแก้วเวียงใจ๋ ควรเร็วไปขับไว้เตี้ยง จักได้ขันคน หน่อต๋นบนผู้ฉลาด คือต้าวศรีวิชัยราชราชา ฟังเสนาผู้เฒ่าอามาตย์เก๊า เตรียมใจ๋ได้จากไขบอกกล่าว ใจ๋จืดแย้วเจยบาน ฮับจ๊างสารวิเศษไว้ในเขตหงส์คำ แล้วรีบนำเสื้อผ้าตังเครื่องอลังก๋าน เงินคำคานบาทไตตังข้าใจ๊ยิ่งใจ๋ เครื่องครัวหลายนักแก่ ยกยื่นแผ่ราชทานแก่ผัวเมียพาน กั๋นอยากคือป๊นจากเครื่องเข คือเป๋นดีบั้งเต้า อยู่เมืองเต้าเจ้ายาวไปแลนา ต๋านต๋าในกาละนั้นไส้ ต้าวยศใหญ่ศรีวิราชา มีพญาหลายหลากลอย เอ็ดหากเป๋นปริวาร ตังโยธาหารโกฏล้าน บ่ฮู้ก๊านกลัวต๋าย มาแวดยายเมืองใหญ่เจ็ดรอบไขว้เป๋นต๋า เปื้อจักมารบผาบเก๋ณฑ์ขนาบ เอาเมืองเอานางบุญเรืองลูกหล้า ปิ๊กไขว้หน้าคืนหลัง แล้วเผายังเมืองกว้าง หื้อกลางลางสูญหาย เอาญิงจายไพร่ไต้ไปเป๋นข้าใจ๊กระตำก๋าน ต้าวผู้บานขาดข้าว จึงร้องเป่าเสนา คือแต่งดาเครื่องข้าพร้อมถ้วนนา บัดเดี่ยวแลนา ตะมะทัง ปะกาเสนโต สัตถา อาคา อันว่าสัพพัญญูยอดซอย ขาดบทบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ศรีวิราชา มหาโยเธ อาณาเปตตั๋ว ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนต้าวผู้บานศรีวิราช ก็คืออามาตย์ตังต๋าตังเสนายศใหญ่ บอกป้อยไตลี้ปนว่าจุ่มหื้อจุคนพร้อมหน้าดาเครื่องข้าราวี คือจ๊างตั๋วดีอันมื่นบ่เกยตื่น สงครามม้าตั๋วงามก้าแกว่น ฮู้เต้นแล่นเร็วไว ตังปืนไฟกอกดาบธนูอาบยายำ อาบมอกหนำลูกใหญ่ดาเมียดไว้เป๋นไม้ โลดเกวียนลายตกแต่งต๋ามปิมแป้งโบราณ ตังโยธาขานข่าวขาด อันย่างบาทเตียวตี๋น มีสัตว์ศีลอาจกล้าโขขนาบ ต่อต้าแต่งฟันจุ่งปากั๋น อยู่ถ้าฟังเจ้าฟ้าราชาจักสัญญา คือโขเข้าผาบสู่ผจญ กั๋นขุนต่างต๋นแกว่นใจ๊ดา พร้อมไขว้บวนละมวลกาละกวน มารอดเต้าเจ้ายอดศรีวิราชา มีอาชญารีบเข้าของเอิ้นเป่าลี้ปนว่า โส จุคนคนอย่าจะเข้าต่อต้าจอมกั๋น เฮาจักฟันเมืองใหญ่ คือได้ไขว้วันเดียว ปืนไฟเหลวอาบมอกใหญ่ จุ่งยิงใส่ก่อคำ ปืนยายำเข้าขาด อย่าได้ขาดยิงไป ใส่จ๊างใจ๋เข้าใก้ ตั้งก๋ำแปงใหญ่ บัดเดียวแล้วรีบเร็วหลังโล เข้าไปสู่ภายใน หยาบเต้าจังไรหยาบจา มาฆ่าต่อหน้ากองต๋าจุมโยธา น้อยใหญ่ฟังเต้าถ้อยโป่งปอน ต่างปากั๋นโขสาวสะดันเดาแดนก๋าย ยิงปืนไฟมอกนาดบ่ได้ขาด เป๋นสายปืนไฟหลายดับวอด บ่ไปรอดไปไหน ธนูใจ๋เกยยิง ยิงบ่ได้ดังหมาย ปืนกลับก๋ายปิ๊กปอก ปอยตกขอกไก่กา อาบมอกหนาแตกบาง ลูกขามข้างตึดตัน เขาอัศจรรย์หลายแล บ่จ้างแก้สันใด ใส่จ้างใจ๋เป๋นหมู่ เข้าไปอยู่ก๋ำแปง หากดูแข็งตั้งมั่นบ่ไหวหวั่น เฟือนคอนเต้าภูธรศรีวิราช โขดขนาดนำหน้าเขโยธาน้อยใหญ่ บ่หื้อได้หนีไกล ก๋านคนใดอิดอ่อนหรือยังหย่อนเซาซา ก้อยหนออกมาจากหมู่ บ่ได้อยู่นานไป หื้อเร็วไวฟันฟ้า จีวิตขาดมรณา จุมโยธาขาดข่าวได้ยินเต้าไขปัน ก็ปากั๋นเข้าใก้ผาบบ่ได้คะเนง ปืนไฟยิงคักขาด ต่างมอกนาดเปปัง เต้าหลอดยังหอกดาบ จะเข้าผาบเอาเมือง ซ้ำยินเครื่องแต๊ใส เข้าบ่ได้ดังใจ๋ เสนาในมวลหมู่ เต้าแวดอยู่ได้ได้ และนาโสโพธิสัตโต ส่วนหน่อโพธิญาณต๋นองอาจ คือต้าวศรีวิชัยราชภูบาล ก็มีราชาองค์ก๋านเป่าฮ้องไปไขว่ห้องเวียงไจย คือคนในไพร่ราชตังอามาตย์เสนา ปากั๋นมาม่วนเล่น บ่ได้เว้นอันใด บ่คือใผสตานเกิดพยานกั๋วต๋าย มาขอละศพหลายแต่ก่อน บ่คือผ่อนวางลา เจ้าประจาตั๋วดาวใจ๋จืดยาวเจยบาน ต่างสำราญม่วนเล่น บ่ได้เว้นอันใด เสียงดังไปมีก้องเถิงนอกห้องราชธานี เจ้าปุรีศรีวิราชตังอามาตย์เสนา ยินสังกาบ่น้อย เกิดข้าก้อยในใจ๋ว่าเจ้าเมืองไจยตั๋วดาวสั่งใบแง้วนำหน้า บัดนี้นาศึกใหญ่มาแวดไก๋จุปาย บ่กั๋วต๋ายความนาน ย้อนศึกกล้าแตงฟัน ปอยปากั๋นม่วนเล่น บ่ละเว้นอันใด ยามต๋าวันใส ผู้เจ้าเขาจักเข้าเตจิง จุ๋มจายญิงไพร่น้อย ตังเต๊าถอยปาลาเตี้ยงมรณา จุผู้บ่คังอยู่เดเล เจ้าปุรีเขาขาด จึงถามสัญชัยอามาตย์ต่างต๋า ว่าเจ้าเมืองมิถิลามวลหมู่สังบ่ฮู้กั๋วต๋าย ยามศึกหลายแวดไก๋บ่กึ๊ดไขว้ ดังนี้ตังเต๊ากาลีขาดข่าวสังบ่เป่าปะจา หื้อตังดาลีซ่อนไปอยู่บ่อนแดนไก๋ สังบ่ใค่กล่าวอู้บอก คือหมู่เสนาดาผจญต่อต้า กับศึกอาจกล้าแดนไก๋ เป๋นสันใดนั้นไส้ คือไพร่ไต้โยธาปากั๋นมาเป๋นหมู่ ม่วนเล่นอยู่สุมกั๋นเสียงเนืองนันสันสาว ไปหลอดดาวแดนไก๋ กั๋นเต๊าจ๋าเสียงขาด สัญชัยอามาตย์ต่างต๋าก็ทูลสาขับไว้ว่าแต่เต๊าไต้ภูบาล ว่าบัดนี้ตั๋วข้าน้อยได้ยินถ้อยเถิงหูว่าเต๊าบุญจูศรีวิชัยราชเจ้าผาสาทมิถิลา พิจารณาตี้สันว่าแต่ก่อนนั้นเดิมอ่อนบ่มีผู้ทอนยศยาวต๋น ปราบดาวไก๋ต๋านำโยธาหนุ่มเนา มาแวดเฝ้าเป๋นปริวาร บัดนี้มีสมภารมากกว้าง มีเจ้าจ๊างผาบปาลากะนะนาหลายหลาก 101 หากเป๋นหมาย ตังเสนาหลายมากเต้ามาแวดเฝ้าเป๋นปริวาร ถวายบรรณาก๋านจากมาตังหมู่ข้า ญิงจายเต๊าใจ๋ผายจมจื้นปีติตื่นยินดี จึงหื้อเจ้าปุรีมวลหมู่มาเล่นอยู่เนืองนอน มีจุอันบ่ผ่อนเปื้อขับต้อนเอาใจ๋ยังเจ้า ยังเต๊าขอใจ๋หนุ่มเฒ่าอันจักเข้าไปหาขามอาสาจ้วยใจ๊ย่อมอยู่ใต้สมภาร ต๋ามโบราณแบบเบาคอยคิดเก่าเดิมอ่อน เต๊าผู้ทอนศรีวิราชฟังสัญชัยอามาตย์ไขกำ โกธาดำมืดเศร้าว่าวันพุ่งเจ้าจักหันกูจักฟันฝักย้อยยังเต๊าถอยจังไร คือโยธาในมวลหมู่ได้พร่ำฮู้กับต๋า ย้อนมันจ๋าข่าวขาดจักเอากูเต๊าเป๋นปริวาร เต๊าใจ๋ขานศรีวิราชโขดขนาดนำนา ใจ๋เววาดันสอด ใค่หื้อรอดวันผู้ลุนแลนา เนติตัง กิริยาสังวรรณนา วิเศษจากห้องเหตุศรีวิชัยราช ผูกถ้วนสาวสอง ท้าวศรีวิราชปองใค่ข้า ยังเจ้านอนลาบุญนานามโยธาน้อยใหญ่ แวดเวียงไหว้จุไปเถิงยามงาย พุ่งเจ้าว่าจักเข้าเวียงใจ๋ จักสมใจ๋ใฝ่คอย รีบกาดก้อยวิดวามก้อย ตวยต๋ามฟังแทงจากคุกแห่งไปลน บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้นี่ก็ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา สำเนียงสำนวนแห่งปื๊นบ้านล้านนา เจียงใหม่ละปูน ก็ได้ปริปูรณังไปเป๋นตี้เรียบร้อย ธรรมนี้ก็ยาวมากปอสมควรเน่อศรัทธาญาติโยม สองหน้าเกือบเต๋ม ใจ๊เวลาก็ เอาปอเมินเหมือนกั๋น มาเหลียวผ่อเวลาต๋อนนี้ก็ตี 4 กับ 22 นาที ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับรับฟังกั๋นแหมครั้งนึ่ง ว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 22 นี้ เปิ้นได้อู้ได้จ๋า เปิ้นได้เตสน์เตสนา แบบปื๊นบ้านล้านนาไว้เป๋นจาใด ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมผูกนี้นี่ศรัทธาญาติโยม กั๋นว่าโยธาเนาะ กั๋นว่าโยธาตังหลายตึงสองหมู่นี่ ตี้ได้ต่อจากผูกถ้วนตี้ 21 ไปแล้วนี่นะ ได้มาแวดบ้านแวดเมืองปาราณสี ลูกศรัทธาญาติโยม เรียบร้อยแล้วก็กัมพละ เจ้ากัมพละนี่ก็ได้ขี่จ๊างไปสาร ตั๋วเจียงคานสูงใหญ่ พดมารอดใก้ โทมารอดใก้เร็วไว ก็เลยขี่จ๊างเดินตางไปนี่ ไปสู่ตี้ใก้ ก็ฟันอามาตย์ใหญ่สันชัยหรอก ดาบนั่นก็บ่เข้าผิวศรัทธาญาติโยม เพราะว่าสันชัยอามาตย์นี่ก็เป๋นคนตี้มีกระท่องคาถาเนาะ มีกระท่องคาถา ตึงบ่าบาดก๋ายา ศรัทธาญาติโยมต้านตังหลายเนาะ ตึงบ่าบาดเนื้อบาดตั๋ว แล้วก็เจ้าสันชัยนั้นก็ยกดาบนั้น ต่างคนต่างฟัน ต่างคนต่างฮบกั๋นไป จ๋นกัมพละราชนั้นนี่ศรัทธาญาติโยม มีความอันอ่อนแฮงเนาะ มีความอ่อนแฮงไป เพราะว่าฮบตั้งแต่เจ๊ามาจ๋นเถิงค่ำแล้ว เถิงค่ำแล้วก็ พละก๋ำลังก็ถดถอยไปแล้ว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ เมื่อได้ ป้อน้องว่า ได้ฮบกั๋นไปฮบกั๋นมาแล้วศรัทธา จ๋นเถิงว่ากัมพละนี่โดนเจ้าสันชัยนี่ฟันเนาะ โดนเจ้าสันชัยฟัน ฟันแล้วก็ทำหื้อกัมพละราชราชานั้นต๋าย โยธาอามาตย์ตังหลายหันว่าหมู่ โยธาอามาตย์ตังข้าราชคนในตังหลายหันว่า โอ้ หัวหน้าหมู่เฮานี่ต๋ายไปแล้วนี่ ก็เลยแล่นหนีกั๋นไปคนตี้คนตาง บางพ่องก็แล่นเข้าไปในบ้านในเมือง พ่องก็แล่นไปลี้ไปซ่อน ไปอยู่ในบ่อนตี้แดนไก๋ เปื้อว่า กั๋วยังสัญชัยอามาตย์นั้นได้ตวยไปฆ่าไปแก๋ง เรียบร้อยแล้ว สัญชัยอามาตย์ก็เลยนำโยธาตังหลายน่ะ เข้าไปสู่ในบ้านในเมือง เปื้อตี้จะยับเอาต๊าวพญาเมืองปาราณสี กับตังเสนาบดีตังหลายน่ะ นำมาถวายหื้อกับเจ้าพญาศรีวิรัฐนคร ส่วนพญาศรีวิราชนั้น ศรัทธาญาติโยม ซึ่งเป๋นเจ้าบ้านเจ้าเมืองศรีวิรัฐราชธานีนั้นก็มีความปีติยินดีตี้ว่า โอ้ ได้นำเอาเจ้าพญาของเมืองปาราณสีมา ก็มีความปีติยินดี ก็เลยตกรางวัล ตึงบ่ว่าจะเป๋นเงินเป๋นคำ เป๋นจ๊างเป๋นม้า เป๋นเครื่องอลังก๋ารตังหลายต่างๆ นานา หื้อกับตังสัญชัยอามาตย์ หลังจากนั้นนี่ศรัทธาญาติโยม ก็มานั่งประสุมจุมนุมกั๋นว่า เฮานี่ได้ชนะไปยังพญาร้อยเอ็ดเจ็ดย่านน้ำ ใผก็บ่สามารถตี้จะต้านตนตั๋วเฮาได้ แล้วต้านตังหลายมีความกึ๊ดเป๋นจาใด ว่าเฮาสมควรนี่ตี้จะไปรบผาบกับเจ้าศรีวิชัยราชกุมารนี่ เพราะว่าเฮามีโยธานักหนาปาป้าน เฮานี่มีโยธามีคนตังหลาย ขนาดเมืองปาราณสีนี่นะ เฮาก็สามารถชนะได้ มันมีก้าเมืองมิถิลา โอ้ บ่ใจ้เมืองใหญ่ คนก็บ่ใจ้หลาย เฮาสมควรตี้จะไปตี๋ นี่เนาะ เฮาสมควรตี้จะไปฮบไปตี๋เอา เปื้อว่าตี้จะได้เอาราชธิดาของเฮานี่ปิ๊กคืนมา ต้านตังหลายมีความกึ๊ดเห็นเป๋นจาใด นี่เนาะ ถามลอ ศรัทธาญาติโยม ถามกับหมู่เสนาอามาตย์ตังหลาย หมู่เสนาอามาตย์ตังหลายก็เลยบอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า แล้วแต่ป้อพญาจะพินิจพิจารณาเต๊อะ ผู้ข้าตังหลายนี่ เอาป้อพญาว่า ก๋านว่าป้อพญาหันดีหันงาม ก็จะตวยต๋ามป้อพญา ข้าตังหลายนี่ตึงบ่อิดบ่อ่อน ตึงมีพละก๋ำลังมากนักอยู่แล้ว นี่เนาะ ก็เลยได้บอกหื้อโยธาอามาตย์ตังหลายในเมืองศรีวิราชนี่ บอกว่าหื้อปากั๋นดูแลตั๋วเก่า หื้อปากั๋นได้ตุนเสบียงไว้ นี่เนาะ เปื้อตี้จะได้เดินตางไปฮบเอายังเมืองมิถิลา ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย หลังจากตี้พญาศรีวิราชได้บอกแล้วนี่ เขาก็เลยปากั๋นได้เตรียมกองทัพลอ ถ้าเฮาหันในหนังเนาะ เป๋นหนังพระนเรศวรก็ดี เป๋นหนังกะใดก็ดีนี่ จะมีกำอู้นึ่ง สิ้นวสันตฤดูนี้ นี่เนาะ แล้วหน้าฝนนี่ เฮาจะยกทัพจับศึกไป บ่ต้องหื้อแล้วหน้าฝนก็ลูกศรัทธาญาติโยม บ่ใจ้ว่าใค่ตี๋ใค่อันไปฮบทัพจับศึกเวลาใดก็ได้ บ่ใจ้นะ บ่ต้องรอหื้อแล้วหน้าฝนก่อน รอเก็บเกี่ยวยังข้าวตังหลายเหียก่อน เปื้อตี้จะได้เป๋นเสบียงกองทัพเนาะ เอาไว้กิ๋น เอาไว้ใจ๊ ในระหว่างก๋านเดินทาง เพราะว่าก๋านเดินตางไปฮบทัพจับศึกนี่ บ่ใจ้ว่าเดินวันสองวันลูกศรัทธาญาติโยม ใจ๊เวลาเป๋นแฮมเดือน แฮมเดือน แล้วก็ต้องไปล้อมบ้านล้อมเมืองเปิ้นอยู่อะ เมื่อพญาศรีวิราชได้บอกหื้อเสนาอามาตย์ตังหลายได้เตรียมทัพแล้วนี่ ก็ปากั๋นเดินตางไปเลย ปะโต้ โยธาอามาตย์คนใก้ราษฎร์ตังหลายในธรรมนี่เปิ้นว่าเป๋นล้านเป๋นโกฏิอะ โอ้ เป๋นล้านคน เป๋น 10 ล้านบ่กั๋นเนาะ โอ้ ล้านโกฏิตื้อนี่มันนักเหลือล้านเนาะ ได้เดินต้าเดินตางไป เปื้อตี้จะไปอันถล่มยังเมืองมิถิลาลอ โอ้ ศรัทธาญาติโยมไปจ๋นมืดฟ้ามัวดินนะ จ๊างก็ฮ้องแซ่น ม้าก็เต้นแล่นเป๋นสาย รถเกวียนหลายยายหยาด เสียงละลาดเนืองนัน ลัดดงตันเถื่อนท่อง เปื้อไปสู่ห้องมิถิลา นี่ กั๋นว่าต๋าวันดาตกตอด จิ่งยั้งจอดแป๋งป๋าง ก๋างดงขวางป่าเศร้า กั๋นฮุ่งเจ๊ายามงาย ก็ผันผายด้านป่า เมินเนิ่นจ๊าหลายวัน เพราะว่าอย่างตี้ว่าตะเกียะ ต้องใจ๊เวลาเดินต้าเดินตาง เปิ้นเตียวตี๋นเนาะ ศรัทธาญาติโยม บ่ใจ้มีรถมีลาอย่างบ่าเดี่ยวนี่ ดีตี้สุดก็คือนั่งจ๊าง นั่งเกวียนไปเนาะ นั่งล้อไปนั่นน่ะ บ่ใจ้มีรถมีลาอย่างบ่าเดี่ยว เดินตางไปนี่ ศรัทธาญาติโยมต้านตังหลาย เปื้อตี้จะได้ไปรอดยังเมืองมิถิลา กั๋นว่าไปรอดตี้หั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ปากั๋นโห่ฮ้องสนั่นก้องแดนไก๋ ต่างอดใจ๋อยู่ถ้า เปื้อหื้อเจ้าฟ้าศรีวิราชา กับขุนต่างต๋าผู้ฉลาด คือสัญชัยอามาตย์ปงปัน หื้อเขามันรบผาบเก๋ณฑ์ขนาบเอาเมือง กั๋นว่าไปรอดอยู่ตี้หั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ เมื่อไปเถิงบ้านเมืองมิถิลาแล้วนี่ ก็เลยปากั๋นไปแวดบ้านแวดเมือง ปากั๋นโห่ฮ้องสนั่นก้องอะเนาะ ต้ำๆ ต้ำๆ ยิงปืนไฟพ่องหยังพ่อง เปื้อตี้จะส่งสัญญาณน่ะ ส่งสัญญาณหื้อกับเจ้าเมืองมิถิลา พญาศรีวิชัยราชนี่ก็ศรัทธาญาติโยม เปิ้นฮู้ข่าวมาตั้งแต่เมินแล้วว่า เจ้าพญาเมืองปาราณสีกับสัญชัยอามาตย์นี่ ได้เดินตางมาเปื้อตี้จะได้เอาบ้านเอาเมืองมาฮบกับเฮา ก็เลยหื้อเสนาอามาตย์ไปป่าวประกาศหื้อคนตังหลายตังตี้ใก้ตี้ไก๋ ญิงจายหนุ่มน้อย ได้นำจ๊างม้างัวควาย ข้าวเปือกหลายเป็ดไก่ ตังเครื่องใจ๊นานา ลากคนมามวลหมู่ซุมกั๋นอยู่ในเมือง หื้อโยธาเรืองอาจกล้าอาจต่อต้าเสิกหาญ มีราชโองการป่าวฮ้องไปไขว่ห้องราชธานี ว่าหื้อคนตังหลายนะ อยู่ต๋ามบ้านนอกคอกนิคมอะหยังตังหลายต่างๆ นานาก็ดี หื้อปากั๋นเข้ามาอยู่ในบ้านในเมือง เพราะว่าหื้อเปื้อตี้จะได้เป๋นก๋านป้องกั๋น บ่หื้อ เปิ้นฮ้องว่า บ่หื้อข้าศึกเนาะ มายับมาฆ่าไปได้ แล้วก็มาปล้นเอาของกิ๋นของว่าไป แล้วก็ป่าวหื้อคนตังหลายว่า สูเขาต้านตังหลายบ่ถ้ากั๋ว บ้านเฮาเมืองเฮานี่แน่นหนา สูปากั๋นอยู่ในเมืองนี้ ปากั๋น ปากั๋นอันเปิ้นฮ้องว่าจะได้ ตี๋ก้องตี๋ก๋องเนาะ จ้อยซออะหยังสะปะสะปัน หื้อปากั๋นม่วนเล่น บ่ต้องไปกั๋วต๋าย เพราะว่าบ้านเมืองนี่ข้าสร้างไว้อย่างดี แล้วก็มีเสนาอามาตย์ มีข้าราชบริพารตี้เปิ้นมีพละก๋ำลังฝีมือ สูต้านตังหลายบ่ต้องกั๋วหยังสักอย่างอะ หื้อต้านตังหลายเนี่ย ได้ เปิ้นฮ้องว่าได้ม่วนเล่นกั๋น ได้สนุกจมจื้น ตี๋ก้องตี๋ก๋อง นี่เนาะ ตี๋ก้องตี๋ก๋องไป ดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย จาวเมืองมิถิลานี่ก็เจื้อเนาะ เจื้อต๋ามกำของป้อเจ้าพญาเนาะ เจ้าบ้านเจ้าเมืองก็เลยได้ปากั๋นทำว่าหากิ๋นหยังไป อยู่กั๋นไปต๋ามปกติ ตึงบ่มีหยังตี้จะตื่นกั๋วยังคนตังหลายเนาะ ยังข้าศึกตังหลาย เมื่อไปเถิงแล้วนี่ ศรัทธาญาติโยม สัญชัยอามาตย์ก็หื้อคนตังหลายนั่นน่ะ ได้ยิงปืนไฟเนาะ ได้ยิงปืนก็ดี ยิงลูกธนูก็ดี เข้าไป เข้าไปในเมืองอันมิถิลา เป๋นตี้น่าอัศจรรย์ ศรัทธาญาติโยมต้านตังหลาย อัศจรรย์ใจ๋อย่างยิ่งเลยว่าปืนไฟนั่นน่ะ ยิงบ่ออก ปืนนั้นบางบอกก็แตก บางบอกก็ไหลเป๋นน้ำ ไม่รู้ บางบอกก็บ่สามารถตี้จะยิงได้ โอ้ ศรัทธาญาติโยมต้านตังหลาย ลูกธนูตี้ยิงมา ก็ไปตกตี้ไหนบ่ฮู้ บ่สามารถตี้จะเข้า ใก้บ้านใก้เมืองมิถิลาไปได้ อันนี้ด้วยเตจะปารมีเนาะ ของเตวบุตรเตวดา เตจะปารมีของพญาเจ้าศรีวิราชราชา ตี้เปิ้นมีบุญเนาะ มีบุญสมภารอันมากนัก ป้องบ้านป้องเมืองด้วยความซื่อความสัตย์ ก็เลยได้ทำหื้อนี่ เตวบุตรเตวดาเปิ้นก็มาปกปักฮักษา เพราะฉะนั้นนี่ศรัทธาญาติโยมได้ฟังอยู่ตี้นี่นี่ ถ้าเฮาเป๋นคนดี มีตานบารมี ศีลบารมี ภาวนา ถ้าเมื่อเกิดปัญญาบารมี เฮาก็ได้มีศีลเป๋นเครื่องป้องกั๋น มีตานเป๋นเครื่องป้องกั๋น มีภาวนาเป๋นเครื่องป้องกั๋น มีบุญบารมี เตวบุตรเตวดาเปิ้นก็ฮักก็หวงเป๋นเครื่องป้องกั๋น ก็เพราะว่าเฮาได้คุณแห่งพระพุทธพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณปิตามารดา ได้ก้ำได้จูเนาะ ศรัทธาญาติโยมต้านตังหลาย เจ้าศรีวิชัยราชกุมารก็เหมือนกั๋น ก็มีบุญเตจะบารมีเนี่ย บ่มีภัยอันตรายอันใดตี้จะมาถูกมาต้องอะเนาะ บ่มาถูกมาต้อง ก็เลยได้อยู่ในบ้านในเมืองอย่างดี เมื่อดังอั้นแล้วนี่ศรัทธาญาติโยม พญาเมืองศรีวิรัฐนครนี่กับสัญชัยอำมาตย์นี่ก็หันว่าบ่สามารถตี้จะทำอันใดได้ จะเอาจ๊างเข้ายู้ประตู๋วัง จ๊างเข้ายู้อันก๋ำแปงเวียงหื้อมันก้นไป ก้านไป จ๊างก็บ่สามารถตี้จะไปยู้ได้ เพราะว่าหยัง เพราะว่าเก๋งพญาจ๊างลูก เก๋งพญาจ๊างมีตั๋วนึ่งอยู่ในเมือง อยู่ในเมืองมิถิลานั่นน่ะ ในธรรมนี้เปิ้นก็ได้กล่าวเถิงย้อนไปว่า เหตุตี้ได้จ๊างมงคลนี้มานี่ ก็เพราะว่าได้มีตุ๊กตะสองคนผัวเมีย อยู่นอกบ้านนอกเมืองปู้น เข้าป่าเข้าดงไปเซาะว่าหากิ๋น ไปเซาะเห็ดเซาะหน่อ จ๋นวันนึ่งนี่ศรัทธาญาติโยม ได้ไปปะใส่จ๊างตั๋วนึ่ง โอ้ มีผิวใส ศรัทธา มีผิวใส ผิวสีครั่ง เปิ้นว่า เหมือนกับเปิ้นเอาน้ำครั่งมาตาตั๋วจ๊างนี่ เป๋นสีแดง สีชมพูอ่องต่องไว้เนาะ ถ้าบ้านเฮาเปิ้นฮ้องว่าพญาจ๊างเผือกเนาะ เป๋นพญาจ๊างเผือก ก็เลยได้กึ๊ดว่า โอ้ เฮานี่ถ้าไปเอาจ๊างนี่ไปถวายหื้อกับต้านพญานี่ ป้อพญาก็จะใส่รางวัลหื้อเฮานักอยู่นา เฮาก็จะป๊นจากความเป๋นตุ๊กข์ อันบ่มีเงินบ่มีคำนี้แล้ว ก็เลยได้เอาเนาะ ก็เลยได้เอา เปิ้นฮ้องว่าจ๊างเนาะ เข้าไปอู้กับจ๊างเนาะ จ๊างนี่ก็เป๋นบุญสมภารนะ เปิ้นว่าเป๋นกู้กั๋นเนาะ จ๊างนั้นได้ฮู้กำคนแหนี่เนาะ เออ ได้ฮู้กำคนนี่ก็เลยได้ตวยไป ลัดบ้านลัดเมืองไปหยังไปต่างๆ นานา โอ้ เป๋นว่า สดไปเมืองของอันเจ้าศรีวิชัยราชกุมารปู้น ก็เลยได้เข้าไปในบ้านในเมืองเอาจ๊างถวาย เจ้าศรีวิชัยราชกุมารก็ตกรางวัลปงขาด ตกรางวัลได้เสื้อผ้าตังหลาย คนข้าคนข้าญิงข้าจาย จ๊างม้างัวควายหื้อไป จ๋นได้เป๋นเศรษฐี เป๋นมั่งเป๋นมี ก็ด้วยเตจะบารมีแห่งพญาจ๊างนี่นะ พญาจ๊างได้ผายโผดเนาะ ศรัทธาญาติโยม พญาจ๊างได้ผายโผด ก็เลยได้รางวัลเนาะ ได้รางวัล เมื่อได้รางวัลแล้วนี่ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย พญาสญชัยเนาะ พญาสญชัยก็ได้ผ่อได้กอยกั๋นแล้วนี่ ศรัทธาญาติโยม ก็เลยจะได้มาเนาะ ก็เลยจะได้มาตี๋บ้านตี๋เมือง ก็บ่ฮู้ว่าจะเป๋นจาใดอะเนาะ ก็บ่ฮู้ว่าจะเป๋นจาใด ก็ทำหื้อได้อยู่ในบ้านในเมืองก็ปากั๋นไปรบทัพจับศึกเนาะ ปากั๋นไปรบทัพจับศึกไป คนในบ้านในเมืองนั้น ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย คนในบ้านในเมืองนั้นก็ เปิ้นตี๋ก้องฮ้องเป่ากั๋นเนาะ โอ้ ตี๋ก้องฮ้องเป่ากั๋น เปิ้นตึงฟังซอฟังหยังไป โอ้ ศรัทธา บ่ฮู้ว่าเป๋นอัน เปิ้นฮ้องว่าจาใด บ่ฮู้ว่า โอ้ เป๋นอันมีศึกเนาะ มีศึกมาประชิดบ้านประชิดเมือง แต่ว่ายังซอก็ดี ยังหยังก็ดี อยู่ในบ้านในเมือง คนตังหลายนั้นก็อยู่ในหั้นน่ะ จ๋นว่า โอ้ เฮานี่บ่สามารถตี้จะ เปิ้นฮ้องว่า เฮานี่บ่สามารถตี้จะได้ฮบเอาบ้านเอาเมืองได้แล้วเนาะ ฮบเอาบ้านเอาเมืองได้แล้วนี่ก็เพราะว่าหยัง ก็เพราะว่าบ่สามารถตี้จะพังประตู๋เข้าไปได้เนาะ พังประตู๋เข้าไปได้ ยิงปืนไฟก็บ่ได้ อะหยังก็บ่ได้อะ ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮาได้เนาะ เมื่อเฮาได้ เปิ้นฮ้องว่า มีเตวบุตรเตวดามาปกปักฮักษาเนาะ เยียะหยังก็ตึงเยียะบ่ได้ ศรัทธาญาติโยม เยียะหยังก็ตึงเยียะบ่ได้ ก็เลยได้ เปิ้นฮ้องว่าได้มา บ่ฮู้จะเยียะด้วยวิธีใดเนาะ บ่ฮู้ว่าจะเยียะด้วยวิธีใดอะ ก็เพราะว่ามีอะหยังไปยิงก็บ่สามารถตี้จะไปเยียะได้เนาะ เอาจ๊างไปก็คือมันกั๋วจ๊าง พญาจ๊างตี้อยู่ในบ้านในเมืองนั้นเนี่ย โอ้ สุดปัญญาแล้ว ศรัทธาญาติโยมต้านตังหลาย สุดปัญญาตี้จะสามารถตี้จะเอาบ้านเอาเมือง พญาศรีวิรัฏฐะนั้นก็ไปล้อมบ้านล้อมเมืองเปิ้นอยู่หั้นน่ะ จาวเมืองเปิ้นบ่ตื่นเต้นหยังสักอย่างอะ เปิ้นแห่ก้องแห่ก๋อง เปิ้นฟังจ๊อยฟังซอ โอ้โต้ ก็ยังบ่กั๋วต๋ายเนี่ย กึ๊ดเนี่ยเนาะ ก็เลยอู้กับพญาเจ้าสัญชัยอำมาตย์ สัญชัยอำมาตย์นี่ก็บอกว่า โอ้ เขาตี๋ก้องตี๋ก๋องก็เพราะว่าเขายินดีปรีดากะ นี่เนาะ เฮาว่ามีพละก๋ำลังตี้จะต่อสู้กั๋นไปได้ มียินดีปรีดา ป้อพญาก็โขดอะ ศรัทธาญาติโยม ว่า โอ้ วันพูกมาเจ๊าก่อนเต๊อะ ข้านี่จะเข้าไปบ้านไปเมือง ไปยับเอาเจ้าพญาเมืองมิถิลาเนี่ย พร้อมด้วยเสนาอามาตย์ตังหลายในบ้านในเมืองเนี่ย เอามาฆ่าหื้อต๋ายไปเหีย ย้อนว่าโขดเนาะ ย้อนว่าโขดขนาดอะ ย้อนว่าโขดตี้อันมาแห่ก้องแห่ก๋องบ่กั๋วต๋ายนี่นะ นี่เนาะ แห่ก้องแห่ก๋องบ่กั๋วต๋าย ก็สมควรตี้จะฆ่าหื้อต๋ายตึงหมดตึงเสี้ยง นี่เนาะ ฆ่าหื้อต๋ายตึงหมดตึงเสี้ยง เหตุก๋ารณ์จะเป๋นจาใดนะ ก็คอยติดต๋ามฮับฟังในผูกต้วนตี้ 23 เน่อ ศรัทธาญาติโยม ในผูกต้วนตี้ 23 ต๋อนนี้ก็เหลียวผ่อเวลาตี 4 กับ 45 นาที เอา ต่อไปก็จะเปิดสายเนาะ ต่อไปก็จะเปิดสาย หื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เอาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร เจ้า ชัดเจนดีก่อ ชัดเจนจะดีอะ ชัดเจนดี โอ้ ตกบ่ขาดเม็ดเตื้อนะ ยายพรนี่ วันนี้ก็ฝนตก ยามเย็นนี่ก็ตกอะ เอา ต๋อนปู๊นก็ตกจะไขว่เหมือนกั๋นก้าเนาะ เจ้า ฟังแต่เจ๊าละเนาะ ดีกับมันหน้าบ่ายนองอะ เออ ตังปุ้มนอง ตังเพนองแล้วนะนี่นะ เออ แต่ว่าถ้าภูมิเป๋นหยัง เออ เป๋นหยังเก่า ถนนมันสูง แต่ตังหลายปิงตังปุ้นนี่โต้ น้ำขึ้นบ้านขึ้นจองกั๋นแล้ว เจ้า นี่ก็น้ำเหมืองก็เลิกเหมือนกั๋นเด้อ เนี่ยก็ สาธุ นี่ก็ตกเนี่ย ตั้งแต่เช้าอะ บัด เออ นี่ก็ตกตั้งแต่เมื่อค่ำแล้วนะ ย่ำยังแล้วนะนี่ เจ้า น่าจะดันตก เขาจะตกค่อยมาเนาะ เอา ให้จะค่อยก่อนเนาะ สาธุโมทนา เราฟังแต่เจ๊ามาแล้วเหรอ เออ ฟังแต่เจ๊าดีแล้ว บ่หลับละกั๋นก้าวันนี้ บ่หลับ เอา ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นไป เจ้า นมัสการ สาธุ เอาครับ สายต่อไป เจริญปอน สาธุเจ้า ท่านพระครู ฟังชัดเจนดีนะเจ้า จากแจ่งหัวลินเนาะ เจ้า เมืองฝาง เมืองฝาง ฝนตกก่อเมืองฝาง ฝนตกเจ้า ตกตะวาน้อยเดียว เอา ตกตะวาน้อยเดียว เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เป๋นคติสอนใจ๋จะดี สาธุโมทนาเน่อ เจ้า สาธุ บุญฮักษา อ้าวครับ สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่ศรีทอน เจ้า น้ำบ่ท่วมวัดเนาะ เอา บ่ข้ามมาเพ่ก้า เจ้า มันขึ้นต๋ามฝั่งน้ำปิงเนาะ โอ้ ขึ้นแล้ว ขึ้นแล้ว ขึ้นมาตะวาเมื่อแลงแล้ว โอ้ บ่เป๋นหยังเนาะ ปลอดภัยเหมือนกั๋นหมดเนาะ เออ ก็มันก็บ่ได้มาแฮงเนาะ แต่เป๋นน้ำมันล้นตลิ่ง เจ้า น้ำล้นตลิ่ง ขอปลอดภัยนะเจ้า ทุกคนนะเจ้า สาธุ สาธุ เจ้า ชัดเจนดีเนาะ พระบาทอุดม เจ้า สาธุ ไหว้สาเจ้า มันเป๋นน้ำตี้ล้นฝั่งนะ เพราะว่าน้ำปิงมันนัก ตางเหนือน้ำมันนัก ในเมือง ตั๋วเมืองเจียงใหม่ก็ โอ้ ปิ่มละเนาะ ปิ่มกั๋นหลายตี้ และตางตี้ต๋าฝั่งน้ำปิงมันต่ำก็ล้นเข้าท่วมบ้านท่วมจองเนาะ ท่วมบ้านท่วมจอง ก็เป๋นน้ำใหญ่ตี้มันบ่ได้น้ำถุน้ำถังเนาะ เวลามันล้นมาก็ท่วมบ้านท่วมจอง ก็บ่ได้เป๋นน้ำปั๊ดน้ำถุน้ำถังอย่างตาใด แต่ก็ขึ้นมาตะวาเมื่อแลงแล้วนะ โอ้ มาเร็วขนาดอะ ศรัทธาญาติโยม อาตมาไปประชุมมาเมื่อ 4 โมงป๋าย 5 โมงนี่ ยังบ่มีสักหน้อยเตื้อนะ เออ ไปเผี้ยววิหารกำเดียวบ่ได้ โอ้ ขึ้นหน้าวัดละ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้าพระอาจารย์ จากตี้ไหน จากลำปางเจ้า ลำปาง บ้านหยัง ลำปาง บ้านเขื่อนยางเจ้า บ้านเขื่อนยาง ลำปาง พระอาจารย์เจ้า โอ้ ปู๊นก็น้ำนองเหมือนกั๋นกา เจ้า แต่คืนนี้เปิ้นก็ปล่อยน้ำมาถึงเขื่อนคิวลมอะ เอา เปิ้นปล่อยน้ำ น้ำมันนักอะเนาะ เจ้า เนี่ยอยู่บ้านเขื่อนยางเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจน ฟังบุญญาวาสเจ้า บุญญาวาสชัดเจนดี สาธุโมทนาเน่อ ฝนก็ตกคืนนี้ โอ้ เจ้า ตางเพก็ตกเหมือนกั๋นนา ยังบ่ยั้งเลยเนี่ย เอา สาธุโมทนา เจ้า เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุเจ้า เอาครับ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญ จะสู้ชีวิตเป็นเจ้าจางเด้อ แม่เพ็ญ แม่เพ็ญ ตางปู๊นนี่น้ำนองก่อ อันน้ำบ่นองเจ้า น้ำบ่นองนะ น้ำลี้บ่ขึ้นนี่เนาะ โอ้ บ่หื้อน้ำท่วมเด้อเนาะ เดี๋ยวนี้ก็ฝนตกบ่ยั้งแน่ โอ้ ตกเหมือนกั๋นนะ จ้ะ คือกำลังใจ๋ท่านพระครูชัดเจนดีเด้อ สาธุโมทนา เจ้า เอาครับ สายเจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน เจ้า แม่บัวผัดกุหลาบอยู่บ้านต้นส้านเจ้า ฟังจากพระบาทอุดมชัดเจนดีเจ้า ต้นส้าน ธรรมนี่มีกี่ผูกเนี่ยนะเจ้า 25 ผูก เหลือแหมสามผูกนะ กำลังจะตื่นเต้นอยู่เนาะ เออ ก็ใก้จะจบแล้ว แหมสองผูกสามผูก ฝนมาตกนะท่านครูเนาะ โอ้โต้ ตึงบ่ขาดเม็ดคืนนี่ โอ้ บ้านเจ้าฝนนี่บ่ตกฝนนะ โอ้ มันตกตังเพ น้ำบ่ท่วมตังเพนะ ตังบ้านเจ้านี่มันจะสูงเลย บ้านต้นส้านนี่นะ เออ มันสูง ถ้าน้ำท่วมบ้านต้นส้านนี่ตังนอกแค่บ่เหลือสัก เออ นี่ นั่นนะกะ ตังปู๊นสูงเนาะ เพื่อกำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า บ่ล้ำโทรสักเตื้อเจ้า กะลองมาโทรวันนี้เจ้า อ้าว มันโทรหากั๋นพ่องเน่อ เจ้า ไหว้สาเจ้า สาธุ 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ แม่สายพิณ เจ้า ฝนตกคืนถุงเนาะท่านเนาะ นั่น แต่บ้านแม่แต่น้ำก็บ่ท่วม บ่หนองเก่าอะเจ้า อ๋อ เพราะน้ำแม่น้อยเจ้า มันตกคืนฮุ่งเนี่ยเนาะ เจ้า เอ็นดูตี้เปิ้นไก๋ๆ เนาะเจ้าเนาะ จังแสนจังไห้เนาะเจ้าเนาะ นั่นนะกะ เอ้า วันนี้มีอะหยังมาฝากวันนี้ ป้อแม่ปี้น้องคนฟัง เปิ้นว่าน้ำวังจะก๋ายเป๋นหาด เกลือตี้เอามาจากทะเลซ้ำ บ่าเก็มจะได้งมเข็มในมหาสมุทร ก่อนสิ้นสุด 5,000 วรรษา ก่อนว่าศีลธรรมนั้นบ่กลับมา เปิ้นว่าโลกาจะวินาศ คนขี้คร้านจะได้กิ๋นดี คนศีลธรรมมีจะหนีไปนอนสาด หั้นก้าตูบกาดมันจะแผ่เต็มเมือง น้ำเมืองจะข้ามน้ำแม่ งัวควายบ่แผ่มันตึงจะเขียม ดอยจะล้านแผ่นดินจะเปียง เหมือนนาก๋องใจ๋เป๋นขาด เจ้า ตะอี้กั๋นเนาะ สาธุ สาธุ เจ้า ขอบคุณเน่อ สาธุ ท่านพระครูเน่อ สาธุ ท่านพระครู บุญฮักษา สาธุ เดี๋ยวจะไปวัดแล้ว ตี 5 ป๋าย เดี๋ยวไปวัดไปวากั๋นแล้ว เจ้า สาธุ ขอบคุณเจ้า อ้าว ฮับแหมสาย อ้าว สุดท้าย เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ เป๋นกำลังใจ๋นะครับเน่อ ต๋ามรับฟังตลอดชัดเจนดีนะครับ ฝนตกก็ครับ ฝนตกอยู่นะครับ โอ้ อันนี้บ่ายังบ่ขาดเม็ดนา แต่ว่าแมลงนี่นะ ครับ ครับเนาะ เตรียมตั๋วจะไปวัดไปวากั๋นอยู่นี่ เออ นั่นนะกะ ไปวัดไปวา ครับ ครับ ก๋ำลังใจ๋ท่านพระครูนะครับ เนี่ย ขอให้พระครูได้อยู่ดีมีสุขเน่อ เป๋นผู้ร่มใสกระบอกออกต่อไป ขอให้ท่านพระครูฮักษาภาดีนะครับ เน่อ สาธุ เป๋นกำลังพระครูตลอดครับ บุญฮักษาเหมือนกั๋นเน่อป้อหนานเน่อ ครับ สาธุครับ บุญฮักษา สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมาแล้ว เวล่ำเวลาไล่หลังมาแล้ว ต๋อนนี้ก็ได้อยู่แปดสายเนาะ ก็สายตี้นึ่งจากยายพรร้องงัวแดง สายตี้สองจากแจ่งหัวลินเมืองฝาง สายตี้สามจากแม่ศรีธรชัยปราการ สายตี้สี่จากบ้านเขื่อนยางลำปาง สายตี้ห้าจากแม่เพ็ญ คนสู้ชีวิต วนร เวียงหนองล่อง นี่ สายตี้หกจากบ้านต้นส้านเมืองฝาง สายตี้เจ็ดจากแม่สัน สายพิณเมืองปาน นี่ก็ โอ้ ตึงแต่งค่าว แต่งซอ แต่งจ๊อย โอ้ ตึงเป๋นความสามารถแต๊ๆ แม่สายพิณนี่นะ สายตี้แปดจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน ได้อยู่แปดสายวันนี้ ต้องขออภัยศรัทธาญาติโยมตี้โทรมาแล้ว บ่ได้ฮับสาย แหมเบิดหมดตอนก็ศรัทธาญาติโยม ใผตี้อยู่ตางวัดม่อนฤๅษีก็ไปปะกั๋นได้เน่อ ตี้วัดม่อนฤๅษี ปากตางสามัคคี วัดม่อนฤๅษี ก็อาตมาภาพก็ได้ฮับนิมนต์จากป้ออาจ๋ารย์หนานเหลิม จะได้ไปเตสน์เตสนาธรรม ประจ๋ำวันพระวันศีล ในเดือน 12 แฮม 8 ค่ำ ตี้วัดม่อนฤๅษี ในเวลา 14 นาฬิกา หรือว่าบ่าย 2 โมง ก็เจิญจวนศรัทธาตี้อยู่ตางฝั่งใต้ จะปะจะปบกั๋นก็ไปฟังธรรมกั๋นได้เน่อ ตี้วัดม่อนฤๅษี ปากตางสามัคคี วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถม ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง